วัสดีครับ กลับมาพบกันกับพี่สุรชาติอีกทีหนึ่งเนาะครับเนาะ แล้วมื้อนี้ก็มีเรื่องสิมาเว้ากับพี่กับน้องเนาะ มาเว้ากัน มาคุยกัน แล้วก็อาจสิแปลกๆ เนาะ มื้อนี้พามาเปลี่ยนสถานที่ เปลี่ยนบรรยากาศ มาอยู่ไฮ่บักขามหวานนะครับ ทางหลังพุ้นสิเป็นดำๆ เนี่ย สิเป็นไฟป่า แล้วดับไปแล้วล่ะเนาะ มื้อนี้ก็สิมาเริ่มต้นคลิปแรก คลิปของชีวิตของลูกอีสานผู้หนึ่งเนาะ ตามสไตล์ของผมพี่สุรชาติเองนะครับ ถามว่าเป็นหยังจะเอาเรื่องเจ้าของมาเว้า ก็มาเว้า ก็ต้องเว้าเรื่องเจ้าของนะครับ เว้าเรื่องผู้อื่นมันก็บ่คือเนาะ มันบ่แม่นแนว ก็หม่องนี้เป็นพื้นที่จังหวัดเพชรบูรณ์เนาะ มาอยู่นี่ได้ตั้งแต่ปี พ.ศ. 2526 นะครับเนาะ ก็หลายปีแล้ว ก็บ้านอยู่ขอนแก่น อยู่อำเภอน้ำพองนะครับ ก็เที่ยวไปเที่ยวมาอยู่แต่กี้นะ เดี๋ยวนี้บ่ค่อยได้ไปแล้วล่ะ เพราะอีพ่ออีแม่บ่อยู่แล้ว ก็มาอยู่นี่กับ ว่าลึ้งก็บ่ลึ้ง มันจั่งใดมันก็บ่คือบ้านเจ้าของ อยู่พุ้นก็มีหมู่มีพวกหลายเนาะครับเนาะ อาจสิสุขแหน่ ทุกข์แหน่ จั่งใด แต่ว่ามันก็ มันทุกข์ก็ทุกข์แบบโอเค เพราะว่ามีหมู่หลายเนาะ ก็ถือว่าเป็นความสุขอย่างหนึ่ง ก็บ่ถือว่าทุกข์ดอก ความทุกข์มันก็ผ่านมาแล้วนะ ก็สิเริ่มเลยเนาะครับเนาะ เอาตั้งแต่แบบเกิดมานี่ อยู่บ้านอยู่ขอนแก่นนี่ เกิดมานี่ก็อยู่กับพ่อกับแม่อยู่บ้าน บ้านโคกกลางเนาะครับ ใกล้ๆ กับตลาดหนองกุง แล้วก็ใกล้ๆ กับโรงน้ำตาล ทางไปกระนวนนะครับ มีพี่น้องอยู่รวมกันกับเจ้าของนี่เป็นหกคน ผู้ชายสามคน ผู้หญิงสามคน แล้วก็พ่อกับแม่ก็ตายไปเบิดแล้วล่ะ เพิ่นบ่อยู่นำแล้วนะครับเนาะ อยู่กับ ตอนที่เกิดมานี่จำความได้ก็อยู่เฮือนย่ากับอีพ่ออยู่นำกันล่ะ นั่งตื่นขึ้นมาอยู่ในมุ้ง เห็นคนนอนอยู่ข้างๆ มาฮู้ทีหลังว่าเป็น มีพี่ชายพี่สาวนะครับ แล้วก็ข้างๆ กันนี่ก็มีผู้หญิงนอนให้เด็กน้อยกินนมอยู่ผู้หนึ่ง ก็มาฮู้ทีหลังว่านั่นเป็นอีแม่เนาะ แม่เจ้าของนี่แหละครับ ก็เรียนรู้กันมาว่าผู้ เป็นหยังจั่งเอิ้นแม่ จั่งใดจั่งเอิ้นพ่อ จั่งใดก็เอิ้นอ้ายเอิ้นน้อง พ่อใหญ่แม่ใหญ่ ก็เรียนรู้กันมา บ่มีผู้ใดดอกครับ เกิดมาฮู้จักเลยว่า ผู้นี้คือแม่ ผู้นี้คือพ่อ ผู้นี้คืออ้าย ผู้นี้คือเอื้อย ผมว่าบ่มีดอก ต้องมาเรียนรู้กัน ว่าผู้นี้เป็นหยัง เฮาเกิดมาจั่งใดจั่งได้เกิดมา พ่อกับแม่แต่งงานกันได้กัน แล้วก็เฮ็ดให้เฮาเกิดขึ้นมาเป็นคน ก็มาฮู้ทีหลังนี่แหละครับ ครับ เป็นชีวิตที่ว่าลำบากก็ลำบาก ว่าบ่ลำบากก็อาจสิบ่ลำบากส่ำผู้อื่น ผู้ลำบากกว่านี้ก็มีครับ ผู้ลางคนนี่บ่มีอยู่มีกิน บ่หยังก็มี แต่ว่าบ้านผมนี่ก็พอมีอยู่มีกินอยู่ พอได้อยู่ได้กิน แต่ว่าก็บ่ถือว่าได้กินอยู่ บ่ได้ถือว่ากินของดีนะ กินธรรมดา หากบหาเขียด อีพ่อไปหามา อีพ่อลาวเป็นคนขยัน หากินเลี้ยงลูก เลี้ยงลูกหกคน เลี้ยงอีแม่ก็ไป แล้วก็เลี้ยงแม่เจ้าของ คือย่าเจ้าของเฮือนล่ะ เฮือนก็บ่แม่นเฮือนอีพ่อดอก ย่าเอามาเลี้ยงไว้ ย่าลาวบ่มีลูก อีพ่อนี่เป็นลูกของย่าอีกผู้หนึ่ง เป็นลูกของน้องสาวย่าผู้นี้ ลาวแต่งงานแล้ว ผัวลาวตาย ปู่น่ะตายแล้ว บาดลาวก็เลยเอาลูกน้องสาวมาเลี้ยง มาเลี้ยงเจ้าของ เฮือนนี่ก็เป็นเฮือน สุดท้ายก็เป็นเฮือนอีพ่อนั่นล่ะ ลาวก็เอาให้ ลาวบ่มีลูกเนาะครับเนาะ ลาวก็ฮักซุมผมนี่ล่ะ เลี้ยงผมนี่ ผมนี่ลาวฮักผมหลายกว่าหมู่ ตอนใหญ่ขึ้นมานี่ลาวเอาผมไปนอนอยู่ในห้องกับลาว ผู้อื่นก็นอนอยู่ข้างนอก นอนอยู่ห้องอีกห้องหนึ่ง แต่ว่าผมไปอยู่กับย่า อยู่ในห้อง อยู่บ้าน อยู่เฮือนเดียวกันนั่นล่ะ ก็แนวอยู่แนวกินก็ลำบากเนาะ มื้อใดอีพ่อลาวได้เงินมานี่ จำความได้ จั่งสิได้กินปลาอีฮื้อ ปลาทูนี่ อีพ่อลาวไปหารับจ้างกับเจ๊กอยู่ในตลาด พอได้เงินมาลาวก็มาซื้อของให้กิน การกินข้าวกินหยังนี่ ปลาทูตัวเดียวนี่ ลูกหกคน อีแม่ลาวก็แบ่ง ลาวก็แบ่งเป็นคำคำไว้เนาะ บักอันนี้ได้เท่านี้ บักอีอันนี้ได้เท่านี้ แบ่งไป แบ่งไว้ให้ลูกหกคน แบ่งไว้เป็นหกกอง ลูกก็กินตามที่อีแม่แบ่งไว้ให้ พี่ชายใหญ่ก็สิได้กินน้อยกว่าหมู่ว่าซั่นเถาะ น้องชายหล่าก็สิได้กินหลาย แต่ว่าผมนี่ก็ได้กินแหน่ บ่ได้กินแหน่ก็บ่เป็นหยังครับ มื้อใดมีกินจั่งสิได้กินแบบนี้ มื้อใดบ่มีก็ตามยถากรรมเนาะ ก็อย่างขี้ร้ายก็มีเกียอยู่แม่นบ่ล่ะ เข้าฮอยเกียว่าซั่นเถาะ แล้วก็ยามมื้อแลง พอจะได้เข้าฮอยเกีย ยามมื้อแลงมาก็พากันไปเล่นอยู่นา นาก็ใกล้บ้านครับ บ่แม่นนาเจ้าของดอก นาผู้อื่น ไปเล่นอยู่นาเล่นหยังก็ พอค่ำๆ แหน่จักหน่อยก็มาอาบน้ำแล้วก็นอน นั่นคือชีวิตตอนเป็นเด็กน้อยเนาะ พี่น้องว่าจั่งใด ตรงกับชีวิตท่านบ่ ลางเทื่อก็สิว่า "โอ้ย บ่ตรง ข้อยลำบากกว่านี้" ก็บ่เป็นหยังครับ ลางคนก็บอกว่า "มันมีอีหลีติ ลำบากขนาดนี้แม่นอีหลีติ" ว่าซั่น มีลำบากกว่านี้ก็มีครับ สิได้เว้ากันมาในคลิปต่อๆ ไปเนาะ อันนี้เอาแค่ประมาณนี้ก่อน แม่นบ่ล่ะ บ่อยากรบกวนพี่น้องหลาย แม่นบ่ ลำบากกว่านี้ก็มี อย่าว่าแต่เท่านี้ครับ แล้วคนลำบากกว่านี้ก็มี มันเลือกเกิดบ่ได้ มันก็เป็นแบบนี้ล่ะ แต่ว่าชีวิตของพี่สุชาติกับครอบครัวนี่ กับพ่อกับแม่พี่น้อง กับย่านี่ก็ถือว่าอยู่กันแบบอบอุ่นเนาะ มีเรื่องทะเลาะกันแหน่ ตีกันแหน่ เครียดกัน ผิดกัน อยู่กันแบบทรหดอีหลีครับ แล้วก็ที่เห็นๆ ก็คือ เรื่องความสะอาด สมัยแต่กี้บ่ค่อยมีเด้ ส้วมเสิมก็บ่มีเด้ครับ ขออนุญาต บ่อยากอธิบายเนาะครับ แล่นเข้าป่าอย่างเดียว สมัยแต่กี้ ตอนหลังมาอีพ่อลาวก็มีเงินแหน่เลย พ่อลาวก็มาเฮ็ดให้ กับช่วงหลังมาก็ดีแหน่ ได้อาบน้ำอาบหยัง ก็บ่ต้องไปอาบไปเจิดไปเจอเนาะ จั่งผมนี่ก็เว้าซื่อๆ เนาะ ตั้งแต่จำความได้นี่ ได้มีโอกาสใส่กางเกงใส่ส่งนี่ ตอนไปเรียนหนังสือครับ ประมาณอายุ 5 ปี จั่งมีกางเกงใส่ ตั้งแต่นั้นมาบ่มีดอก ย่างป๋าหำลำบาก บ่แม่นป๋าผู้เดียวเด้ ผู้อื่นก็ป๋าคือกันครับ ย่างอยู่ซั่นล่ะ เป็นคนทุกข์ยาก ก็บ่ทุกข์หลายดอก แต่ว่าก็บ่มีกางเกงใส่ พอตั้งแต่ใหญ่ขึ้นมาอยู่ ป.5 อายุ 5 ขวบ อยู่ชั้นเด็กเล็ก ป.1 นี่ จั่งมีกางเกงใส่ พอแต่กลับมาจากโรงเรียนบ่ล่ะ ต้องถอดเด้ ถ้ากางเกงที่มันสิขาด ถอดแล้วก็ป๋าหำคือเก่าล่ะครับ ย่างอยู่จั่งซั้นล่ะ จนมาเริ่มใส่กางเกง มาเริ่มใส่กางเกงแท้ๆ คันจำบ่ผิด อายุประมาณ 8 ขวบครับ จั่งมีกางเกงใส่ กางเกงแบบใส่เล่นนำบ้านน่ะนะ มีพี่น้องเพิ่นหลุดโตน เพิ่นสมเพชเวทนา เพิ่นก็เอากางเกงมาให้ เสื้อกันหนาวบ่ต้องถามครับ บ่มี นอนเฝ้ากองไฟอย่างเดียว อันนี้คือคลิปแรกเนาะ เว้าเท่านี้ เดี๋ยวต่อไปเดี๋ยวสิมาเว้าให้ฟังใหม่เนาะ บ่อยากรบกวนพี่น้องหลาย เอาไว้เท่านี้นะครับ สำหรับคลิปนี้เนาะ คลิปต่อไปสิมาเว้าอีก อย่าลืมเอาผ้าแพรมน ผ้าแพรมนก็คือผ้าเช็ดหน้านั่นแหละครับ มาเช็ดเจ้าของ เตรียมไว้พร้อมเด้อ พบกันใหม่คลิปต่อไป อย่าลืมกดไลค์ กดแชร์ กดติดตามให้กำลังใจพี่สุชาติเด้อครับ สำหรับคลิปนี้ ขอให้พี่น้องสุขภาพแข็งแรงนะครับ ร่ำๆ รวยๆ พบกันใหม่คลิปต่อไป สวัสดีครับ